ހާސްވީމަ މި ވަންނަނީ. އެހެންވީމަ މޫނުމަތީގަ އަތް އުނގުޅުމަކީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫނޭ. އެހެންވީމަ ބުނަނީ އިނގޭ. ދެން އަސްލުގަ ވާގޮތަކީ މި އެއްޗި އޭގެ ތާސީރު ވިޔަ މި ނަގަނީ. މިހާރު މީ އަސްލު ވަރަށް އެހެން ކަހަލަ އެއްޗެއް. ފާޑު ފާޑުގެ މީހުން މި އެއްޗިތައް ކައިގެން މި އަސްލު ހުރިހާ ކަމެއް މި ޖެހެނީ. ކާކު ދޮރު ހުޅުވަނީ؟ އަދީބެ އަވަހަށް އާދެ. ތަކާން، ތަކާން މި ނޫނޭ. އާދެބަލަ. ކީއްވެގެން ތިއުޅެނީ؟ މި ނުވަނޭ. ނޫނޭ. މި އެއްޗަކަށް އެއްޗެއް ވައްދަން ވެސް މީނިއަކަށް ނޭނގޭ. މި ކޮން ލޯވަޅަކަށް ކޮއްޕައި ތިއުޅެނީ މިހާރު؟ ނުބައި ލޯވަޅަކަށް ނުކޮއްޕައިގެން ތިއުޅެނީ. ނުބައި ލޯވަޅަކަށް. ކޮބާ؟ ރަނގަޅޭ. ރަނގަޅޭ. ރަނގަޅޭ ދޯ ދެން. ކޮބާ މިހާރު އެއްޗެހި ހަމަވެއްޖެތަ؟ ރަނގަޅޭ. މި އަނެކެތި ދޯ؟ މި ވާލުގެ އެއްޗެހި. ވާލުގެ އެއްޗެހި. ވާލުގެ އެއްޗެހި. ރާމާމަކުނު. ރާމާމަކުނު އެއްޗެހި މި މިކޮޅަށް ޖައްސާފައި. އެހެން. މި މިކޮޅަށް ޖައްސާފައި. އޯކޭ. އެހެންވެ ހުރިހާ އެއްޗެހި ކައްކަން ފައްޓާ. އިނގޭ، ހުރިހާ އެއްޗެހި ކައްކަން ފައްޓާފަ އަވަހަށް ތައްޔާރު ކޮށްލާ. ތަކާނު މިއުޅެނީ މިކޮޅު މިހާރު އަރަގު ނެގޭތޯ. އިނގޭ، އަވަސް ކުރި، އަވަސް ކުރި. އިނގޭ. އަވަސް ކުރި. އިނގޭ. މައްސަލަ ނޯންނާނެ. ގޯހެއް ނުހަދައްޗޭ. މައްސަލަ ނޯންނާނެ. ގޯހެއް ނުހަދައްޗޭ. މީ އަންހެން ކުއްޖާ ކާޑެއް. އެހެންތަ؟ ނުބައި ކާޑު ދޯ؟ އަންހެނުން ކާޑެއް މި ދެވުނީ. މިއޮތީ މަގޭ ކާޑު. މިއޮތީ. އަޙްމަދު އަލީ. ލޮކް ކޮށްލާ. ކޮބާ، ސައިކަލް ބަހައްޓާލާ އެއްކައިރިއަށް އާދެ. ހާދަ އެތެރޭގަ ތިޔަ ކޮށްޕާލަނީ. މިހާރު މި ވާގޮތަކީ ވޭރިއަންޓުތައް ގިނަވެގެން ގޮސް އަސްލު ވޭރިއަންޓެއް އެ ވޭރިއަންޓެއް މި ވޭރިއަންޓެއް ނޭނގޭތީ މިހާ ފުނަށް ވައްދަން މި ޖެހެނީ ވޭރިއަންޓުގެ ޖައްސަން. މިދިޔަ ހަފްތާ ޓެސްޓުގަ ތިވަރަކަށް އެތެރެއަށް ކޮށްޕަ އިދުރިގަނޑު ހުރިވަރަށް އެބަ ނޭފަތް ތެރެއަށް ކޮށްޕާލާ އެބަ. ދައްކަނީ މިދިޔަ ހަފްތާގެ ވާހަކައެއްނު، މި ހަފްތާގަ ވޭރިއަންޓުތައް ގިނަވެއްޖެ، މަޑުމަޑުން ހުރެބަލަ. ހާދަ އެތެރޭގަ ތި ކޮށްޕަނީ. ހާދަ އެތެރޭގަ ތި ކޮށްޕަނީ. ބައްލަވާ، މިއަދު ތިން ފަހަރު ތިޔަ ނަގަނީ މިހާރު. ވަލޮޅުން ނަގާފި، އެނބޭރުން ނަގާފި، އަނެއްކާ މިތަނުން ތިޔަ ނަގަނީ. މީ ރެންޑަމް ސާމްޕަލް ނަގާއިރު އެހެން ނަގާނެ. މިހާރު ހެންވޭރުން އަންނައިރު މާފަންނު އަންނައިރު ހުރިދާނެ ޖެހިފަ. އެހެންވީމަ މި ނަގަން ތިބޭފުޅުންގެ ރައްކަލަކަށޭ މިކަން މި ކުރަނީ. ކޮބާ ނޯޓް ކޮށްލެވިއްޖެ؟ އާ، ނިމިއްޖެ. ބޭބެ ދެން އަވަހަށް މާސްކް އަޅާގެން ދުރުވޭ. ކޮބާ މިއަދަށް ވާވަރު ވެއްޖެއްނު. ހިނގާ ދާން ދޯ. ދެން ހިނގާ އަވަހަށް ތަކާނު ކާރިއަށް ދާން. ތަކާނު، އަސްލު މި ލޭހޮޅިތައް ތެރެއިން ވައިރަސް ދުއްވައިގަނެގެން މި ގޮސް ފުއްޕާމެޔަށް ވަންނަނީ. އެހެންވީމަ އަހަރުމެންނަށް މި ވެކްސިން ދީގެން ނޫނިޔާމަ މި ވައިރަސްތައް އަސްލު ކޮންޓްރޯލެއް ނުކުރެވޭނެ. ކޮބާ އަދިވެސް ޚަބަރެއް ނުވަނީތަ؟ އަހަރެން ކީއްތަ ކުރާ؟ އަހަރެން މިހާރު އެކި ތަންތަނަށް މި ގުޅަނީ. އެތަނުން މިތަނުން އެތަނުން. އަހަރެން އުޅެ ދެފާ ބިމުގަ ނުޖެހިގެން. އަބަދު ގުޅާ ގުޅާ ކީއްތަ ކުރާނީ؟ މެމްބަރަށް ގުޅައިފިންތަ އަޅެ؟ މެމްބަރަށޭ، މެމްބަރު ފޯނު ވިސިއްލާނުލާ. ކަމެއް ޖެހުނީމަ މެމްބަރު ބޭނުންވަނީ. ކީއްކުރާ އެންމެ ދާ ފޯނު ވެސް ވިސިއްލާނުލާ. އެވަރު ބައިގަ ވާހަކަ ތި ދައްކަނީ ދޮންތަ. ދެން ކިހިނެއް ހަދާނީ؟ ކިހިނެއް އަހަރުމެން ޓެސްޓުތަކާ އެއްޗެހި ހަދާނީ؟ ކުލިނިކަކަށް ގޮސް އެބަ 2500 ރުފިޔާ ނަގާ. އެމީހުން މިހާރު އަހަރުމެން އަތުން ލާރި ނަގާ. އެމީހުން މުއްސަނދި ވެއްޖެ. ދޮންތާ، ތީ ރަނގަޅު ވާހަކައެއް. އެތިބި މެޝިންތައް ގެނެސްގެން ކުލިނިކްތަކުން މީސް މީހުން މިލިއަނުން މިލިއަނުން އަރައިގެން ދިޔައީ އަހަރުމެން މި ތިބީ ކޮޅާ ކޮޅު ނުޖެހިފަ. ދޮންތަ އަތަކު ނެތް ލާރިއެއް ވެސް މީގެ ކުލި ދައްކާކަށް. ދެން ދޮންތަ ކިހިނެއް ހަދާނީ؟ މާދަމާ މަންމަ ވަޅުލަން ވެސް ދާންދޯ. ކޮންމެ ކަމެއް ހަދާނީ؟ ދޮންތާ، ދެރަނުވޭ، ދެރަނުވޭ. ހަނދާން ވެއްޖެ. ޓަކާނަށް ގުޅަން. ޓަކާނަ ހަދާނެ އަހަރުމެން ދެރަ ގޮތެއް. ގުޅަން ވެއްޖެ ޓަކާނަ. ޓަކާނަ ހަދާނެ އަހަރުމެން ދެރަ ގޮތެއް. ޓަކާން، ޓަކާން. އާދެބަ ވަރަށް އަވަހަށް. އާދެބަ ވަރަށް ތަފާތު ވައްތަރެއްގެ ވައިރަސް ފެނިއްޖެ. ވަރަށް ބޮޑު. ވަރަށް ބޮޑު. ފައިތައް ވެސް ގިނަ. ފައިތައް ވެސް ގިނަ؟ އާދެބަ، އާދެބަ. މީގަ ހިފައްޓަ. ސަލްފިއުރިކް އެސިޑް. ތީ އަދި އެހެންޏާ ނުފެންނަ ވައްތަރު. ވަރަށް ބޮޑު. ވަރަށް ބޮޑޭ. ވަރަށް ބޮޑޭ. ބޯވައެއް ހެން. ތީ ކޮން ވައްތަރެއް ބާ؟ އަނެއްކާ މި ޖެހުނީ އަނެއްކާ. ޓެސްޓު ހަދާލަން ޖެހޭނެ. ޓެސްޓު ހަދާލާފަ އަހަރުމެންގެ ފޯމިއުލާ އަހަންނަށް އިތުރު ކުރަން ޖެހޭނީ ދޯ؟ އެހެންވީމަ ހިނގާބަލަ މިކަން ތީ ކައިރި ކޮށްލަން ދާން ދޯ؟ ޓަކާން، ތީ ކޮން ވޭރިއެންޓެއް؟ މީ ކޮން ވޭރިއެންޓެއް؟ އަޖުބޭ ކަންނޭނގެ. މީ F26M، F26M. ދެން އަޖުބޭ އެނގޭނު މީ. ވަރަށް މި އަނެއް އަހަރުމެން މާބޮޑަކަށް މި ވޭރިއެންޓަކަށް ވެކްސިން ހޯދަން އުޅޭނެ ކަމެއް ނެތޭ. މި ވޭރިއެންޓުގެ ވެކްސިން މިހާރު އޮންނަނީ ނިމިފައި. އިނގޭ؟ އެހެންވީމަ މި ހިނގާބަލަ މި އެއްކަލަ B4126Vގެ ވެކްސިން ތައްޔާރު ކުރަން ވާހަކަ އުޅެމާ ހިނގާބަލަ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ، ކޮވިޑް ޓެސްޓް ހަދާލަން ހުރިހާ ކުދިން؟ އޭ ކޮބާ ހާދަބު؟ އައިޑީ ކާޑު އެބައޮތްތަ؟ ދީފާނަންތަ އައިޑީ ކާޑު؟ އަޅުން ބަލާ. ކޮބާ ކާޑު ދައްކާލަބަ. މިވަގުތު ނެތް. ކާޑު ކޮންތާ؟ ރޫމްގައި ނެތް. ކާޑު އެކަމަކު އަތުގަ ނޯން. ދެން ކޮބާ ދެން ތިބީ؟ ކާޑު އެބައޮތްތަ؟ ނާދަ، ނާދަ. ދީބަ އަނެއް އައިޑީ ކާޑު. އަނެއް ޓެސްޓް ހަދާލަން އިނގޭ. ޓެސްޓް ހަދާ. އަޅުގަނޑު ކިހިނެއްތޯ ހަދަންވީ؟ އެއްވެސް ކަމެއް ކުރާނެ ކަމެއް ނެތް. ކޭ ކަންތައް ދެން ބަލާނީ އެކޮޅުން. އެހެން ތަދުވާނެ، މި ވޭރިއެންޓުގެ ޖައްސަނީއޭ. އައްސަލާމު ޢަލައިކުމް. މި ޓަކާނު ވަރަށް އުފާވެއްޖެ އަސްލު ތި ކުދިން މި އައީމަ. އެހެން ވަރަށް ހަމަ އެއްވެސް ކަހަލަ ވާހަކައަކީ މަޖުބޫރު ކަމެއް ނެތި ތި ތިބީ މިތަނަށް ހަމަ މި ވޮލަންޓިއާކޮށް އައިސްގެން. އެހެންނު. އެއްވެސް ކަހަލަ ރިޝްވަތެއް އެއްޗެއް ދިނީކީ ވެސް ނޫން، ފައިސާގެ އެހީއެއް ވެސް ދިނީކީ ނޫން. ނޫނީ އަނެއް މާލީ ހާލަތު ހުރި ގޮތުން ވާހަކައަކީ އަދި އިތުރު އެލަވަންސެއް ވެސް ދިނީކީ ވެސް ނޫން. ހަމަ ވޮލަންޓިއާކޮށް ތި ތިބީ މިތަނަށް ދުރު. އެއްވެސް މަޖުބޫރު ކަމެއް އޮވެންތޯ؟ ނޫނޭ، އެކަހަލަ މަޖުބޫރު ކަމެއް އޮވެގެނެއް ނޫން މިއަކީ. އެއީ ޓަކާނާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ޔަގީންކަމުގެ ބޮޑުކަން. އެއީ މީގެ ކުރިން ވެސް ޓަކާނު ވަނީ މިކަހަލަ ކިތަންމެ އީޖާދެއް ކޮށް ދުނިޔެއަށް ދައްކާފަ ޓަކާނަކީ ގާބިލިއްޔަތުކަން ހުރި މީހެއްކަން. އަދި އޭގެ އިތުރުން މި އަޅުގަނޑު މި ބޭނުން މި ފެތުރިފަ މި ބޮޑު ވަބާ މި ބަލި އިންސާނިއްޔަތަށްޓަކާ ވެސް މިކަން ރައްކާތެރިކުރުމަށްޓަކާ ތި އުފައްދަން އުޅޭ އެއްޗަށް އެހީތެރިވުމުގެ ގޮތުން އަޅުގަނޑު މިހިރީ ޖާނު ވެސް ގުރުބާން ކޮށްލަން އިނގޭތޯ. އަޅުގަނޑު މިއަށް ގޭ މީހުން ކާރީ ބުނެފަ އަޅުގަނޑަށް ކަމެއް އިރާދަކުރެއްވިއްޔާ ވާނެ ކަމެއް ނޭނގެ ނުވާނެ ކަމެއް. އެކަމަކު އަޅުގަނޑު ވަރަށް އިތުބާރު ކުރަމޭ މި ވެކްސިންއަށް. އިރާދަކުރެއްވިއްޔާ މީތި ރަނގަޅުވެގެން ހަމަ މި އިންސާނުންނަށް ބޭނުންކުރެވޭ ދަރަޖައަށް މި ދާނެ ކަމަށް އަޅުގަނޑަށް ޔަގީން ކުރެވޭތީ މި. ސާބަހޭ، ސާބަހޭ ދަރިންނޭ. ތިގޮތަށް ތިބެން ޖެހެނީ ދަރިން. ތިތިބެނީ އިންސާނިއްޔަތަށްޓަކާ ގުރުބާންވާ ތިބޭ ކުދިން. ކީކޭ؟ ޓަކާނު ކާތު ކުދިން ހިތްވަރެއް ހުރެގެން ވާނެ މިކަމުގަ. ހިތްވަރެއް ހުރެގެން ވާނެ. ހާދަ ހިތްވަރު ގަދަ. ހިތްވަރު ގަދަވާނެ. އެއީ ކުދިންނޭ. ޒުވާން ނޫކަށިފުރާގެ ކުދިންނޭ. ކަމެއް ޖެހުނަސް އެ ކުދިންނޭ ނިކުންނަން ތިބޭނީ. ޓަކާނު ބުނަނީ އެހެންވެގެން. ޓަކާނު ބުނަން މި ވާހަކައަކީ މިހާރު މި ވެކްސިން އަނެއް މި ހަމަ ދުނިޔޭގެ ވަރަށް ގިނަ މީހުން މިހާރު މި ހަގީގަތުގަ ވެގެން އުޅޭ ގޮތަކީ، މި ފާޑު ފާޑުގެ ވޭރިއަންޓްތައް ގިނަވެގެން މިހާރު ސައުތް އެފްރިކާ ވޭރިއަންޓު، ނައިޖީރިއާ ވޭރިއަންޓު، އަނެއް ޓެންގޯ ވޭރިއަންޓު، ދެން ގޮސް މަޑަގަސްކަރު ވޭރިއަންޓު، އިތިއޯޕިއާ ވޭރިއަންޓު، އެހެން ގޮސް ވާހަކަ ބްރެޒީލުގެ ވެސް އެހެންވީމަ ވާހަކަ މި ހުރިހާ ވޭރިއަންޓްތަކެއް ގިނަވަމުން ދާތީވެ އެއްވެސް ކަހަލަ ވެކްސިނަކަށް ނުގުޑައިގެން ޓަކާނަށް މަޖުބޫރުވީ. ޓަކާނަށާ ޓަކާނުގެ އެސިސްޓެންޓަށް މަޖުބޫރުވީ މިކަން ކުރަން. އެއީ ވަރަށް ގިނަ ވާހަކައަކީ ދުނިޔޭގެ ބޮޑެތި މުއައްސަސާތަކުން ޓަކާނުއާ ހަވާލުކުރީ މިކަމުގަ އުޅޭ. އެއްގޮތަކަށް ވެސް ބިރުގަންނާނެ ކަމެއް ނެތް. މި ވެކްސިންއަކީ މި ހަމަ މި ފުރަތަމަ ފަހަރަށް މި ދެވެނީ އިންސާނުން. މި ވެކްސިން ދިނުމަށް ފަހުގަ އެ ޖެހޭ އެއްވެސް ކަމަކީ އެއީކީ ތިކުދިން ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. އަދި ޓަކާނު ވެސް ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. އަދި ވާހަކައަކީ ޓަކާނުގެ އެސިސްޓެންޓް އަޖޫ ވެސް ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. ޒިންމާވާން ޖެހޭނީ ވެކްސިން. ވެކްސިން ޒިންމާވާނީ ކިހިނެއްތޯ؟ އަހަ، ވެކްސިންއެއްނު ޒިންމާވާނީ. އެ ޒިންމާވާނެ އެކަކު ވެސް ނެތޭ މިހާރު. މި ވޭރިއަންޓުތައް ގިނަވެގެން ގޮސް މި ވާގޮތަކީ ޒިންމާވާނެ އެކަކު ވެސް ނުވޭ. ޒިންމާޔާ ހަމަޔަށް ދިޔާމަ އެނގޭނީ ދެން ދޯ؟ ޒިންމާޔާ ހަމަޔަށް ދިޔާމަ ދެން އެނގޭނީ. އެ ދެން އެ މައްސަލަ ދެން ކޮންމެ މިހާރަކު ނޫން އެ ކަންތައްތައް ބަލާނީ. ޒިންމާވާ މީހަކު ވަރަށް ދެން އެހެން. ކިސިޕަބާ ތުހުސޫސަޕަކަރޭ ޖެސު ނޮތަކަސަޕާ ތުސެ ތުސިކިސީޕާވަލެ ގޮލޮގޮލޮސިސްޕާތި މަމަތިސިޕާ ކިސިޕާ ވަކަތިސިޕާ ލެބޮތިސިޕާ ލެބޮތިސިޕާ ކޯތެ ޓަކާނިސިޕާ ނޮތަކަސިޕާ ޕޯލެ. ޝޭ، ޝޭ، ޝޭ. އަޑު މިހާރު ތީ އަޖޫބެ ކީކޭ ތީ އަހަރެން އަތު ނުދަންނަ އެ ކޯޗު ކޮއެ ކީ އެއީ އޭނަ ރަށު ބަހުން އޭނަ ރަށަށް ދާން ޖެހޭ. މަންމަ ވެސް ވަރަށް ބަލިވެޔޯ. ދެން އަހަރެމެން ލެބޯޓްރީން އަހަރެމެން ބުނީ ލެބޯޓްރީން އަހަރެމެން ދޫކުރާނަމޭ ނޯޓެއް. އެ ނޯޓުގަ އެއް ހަފްތާއެއް ދެވޭނެ. ހާއްސަ ހުއްދައެއް. ހާއްސަ ހުއްދައެއް. އޭގެ ދަށުން އުޅެވޭނެ ގޮސް ރަށަށް ހަފްތާއެއް ވަންދެކަށް. އެހެން ބުނީ. އެބައި އަހަރެންގެ އެސިސްޓެންޓް ރަނގަޅޭ މި ބުނަނީ. ބޮޑަށް އަހަރެން ބުނީ ވަރަށް ބަރާބަރޭ. ތަކަންސިސަ ކޮސޮޕާ ތެސިކްލިފާ ކުޗުކުސޯޕޯ ތެސެ ތަކަނޯ. ޖަވާހިރެއް ލިބިފަ މިހިރީ. އަވަހަށް ހިނގާ. އަވަހަށް ހިނގާ. ވެކްސިން ދީފަ އަވަހަށް ނިންމާލަމާ. އަވަހަށް ހިނގާ. ހިނގާ. ބުނެ ބިރު ނުގަންނާނެ. ބުނެ ބިރު ނުގަންނާނެ. މީތި. ބިރު ނުގަންނާނެ ބުނެ. ބިރު ނުގަންނާނެ. އޮހޯ، ބޯދަ. މި ރަނގަޅުވާނެ ބޯލެ. އެއްކޮށް، އެއްކޮށް. އެއްކޮށް، އެއްކޮށް ހަމަ އެއްފަހަރާ ބޯލެ. ރަނގަޅޭ ދެން މިހާވަރު އިނގޭ. ކޮބާ؟ ތީ ހާދަ ފައްކާ. އަދި މަސް ފުޅީގަ ނުޖެހޭ. ވީކޮ މި އަނެއްކާ ކިހިނެއް އުޅެސޯ؟ ދެން މި މާ ގިނައިން އަނެއްކާ ކެވިގެން އަހަރުމެން އޯވަޑޯސް ވެދާނެ. އިނގޭ. އަހަރުމެން 10 މިނިޓް ވާނެ ކެޔަ، 15 މިނިޓް ވާނެ ކެޔަ. ވަކި ވަރަކަށް ދޭން ބުނެފަ އޮންނަނީ. އިނގޭ. ވަރަކަށް އިނގޭ. މިހާރު ނުކާނީ، ނުކާނީ. ނުކާނީ. ނުކާނީ، ނުކާނީ. ނުކާނީ. ނުކާނީ، ނުކާނީ. ފިކުރާތަކީ މި ހަމަ ޓަކާނެ އެއްބާރުލުމުގެ ގޮތުން އެހެން. އެމީހުން ޖެހޭ އިންޖެކްޝަނަކުން މި ކިހިނެއް މި ދެނީ؟ މިހާރު ނޭފަތުން ވެސް އެބަ އަނެއް ކުރޭނު ސުވާލު ނުކޮށް. އެހެންތަ؟ ޓަކާނާ ދޭތެރޭ އަހަރެން އޮންނާނެ އިތުބާރު. އެހެންނުތާ މި އަންނަނީ ދޯ. ރަނގަޅުވާނެ ދޯ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މަޑުކޮށް. އެހެން ކަހަލަ ރަހައެއް ލާހެން އެބަ ހީވޭ. އެއީ އެކަލަ މިހާރު ތީވެ ތީރި އެއްކޮށްފަ މި އަނެއް ވާލާ، މީދަލާ އެ ހުރިހާ އެއްޗެއްގެ ތާސީރު ނަގާގެން ތީރި ހަދާ. ޖަނަވާރު. ދެން އެކަމު ރަނގަޅުވާނެ ދޯ؟ މި އަސްލުގަ ބުއްދިނު ޖަނަވާރެއްގެ ފަރާތުން އަރާގެން އުޅެނީ. އެހެންވީމަ ޓަކާނު އަސްލުގަ ޓަކާނު އެނގޭ އަރާ ހުރި ގޮތް ވެސް. އެހެންވީމަ ބޯލާ ސުވާލު ކުޑަނުކޮށް ބޯލާ ތި މައްސަލައެއް ނޫން. ޓަކާނު ވެސް ބޮއެގެން މިހިރީ. މިދާންތާ ބާއްޗެއް ދޯ؟ ރަނގަޅު ދޯ؟ މާ ރަނގަޅު. މަޑުކޮށްލާ އިނގޭ. ޓީކޭނަ؟ ރީތިކޮށް މަޑުމަޑުން އިންނާނެ އިނގޭ. އަރާމްސެ ބޭބީ، އަރާމްސެ، އަރާމްސެ، އަރާމްސެ. ވަރަށް ފައްކާ ސުވިއްޖެ ދޯ؟ ރަނގަޅު. ދެން މަޑުމަޑުން އިންނާނެ އިނގޭ. 15 މިނިޓްސް ވީމަ ދަނީ އިނގޭ. އޯކޭ؟ ބާލު މި ކޮންތުން ބަރާބަރޭ އިނގޭ. އަމެ ތުމާރި ބާލު ބާޝީ. އަމެ ތުމާރި ބާލު ބާޝީ. މި ބަންގްލަދޭޝް ކުދިން ވަރަށް ރަނގަޅުވާނެ. ހުރިހާ ނަސްލެއް މިހާރު މި ޓެސްޓް ކުރެވުނީ. އޯކޭ، އޯކޭ، އޯކޭ. އެ ރަނގަޅުވީމޭތާ އެ އުޅެނީ. އެއީ ވާގޮތަކީ. ރީތިކޮށް އިންނާނެ އިނގޭ. މިހާރު ހުރިހާ ނަސްލަކަށް ނިމުނީ. ނިމުނީނު. ރާއްޖޭގަ އުޅޭ ހުރިހާ ނަސްލަކަށް. އެހެންވީމަ އޭރު އެނގޭނެތާ މި ވައިރަންޓުތައް ފެތުރޭ ގޮތް. އެހެން އަދި ނުދެވި ހުރި ވައިރަންޓްތައް އުޅޭނެއްނު. މިސްކިތް ކައިރީ އުޅޭ ވައިރަންޓާ. ޓަކާނެ އިނގޭ، އެއޮއްވެސް ދޭނަމޭ، އެއޮއްވެސް ދޭނަމޭ. އަދެ. ޓަކާން، އަވަހަށް އާދެބަ. ޓަކާން. މީނަ ވެއްޓިފަ މިއޮތީ. މީނަ ވެއްޓިފަ މިއޮތީ. ޓަކާން، މީނަ ވެއްޓިފަ މިއޮތީ. ލޭ އެބަހުރިތަ؟ ލޭ އެބަހުރިތަ؟ ހިނގާ އަވަހަށް. ވެންޓިލޭޓަރ ލާ، ވެންޓިލޭޓަރ ލާ، ވެންޓިލޭޓަރ ލާ. ވެންޓިލޭޓަރަކަށް ލާ ޖެހޭނެ. ތަމާމް ގެންދޭ. ތަމާމް ގެންދޭ. މި އަނެއްކާ ކިހިނެއް ތިވަނީ؟ ކިހިނެއް ތިވަނީ؟ މީނަ ވެސް ގޮތެއް ވޭބަ، މީނަ. ތަން ލައްޕަ. ފެކްޓްރީ ލައްޕަ. ލެބޯޓްރީ ލައްޕަ ބޭ. ލެބޯޓްރީ ލައްޕަ ބޭ. ލެބޯޓްރީ ލައްޕަ ބޭ. ލެބޯޓްރީ ލައްޕަ ބޭ. لا إله إلا الله محمد رسول الله. ޓަކާނު ކިހިނެއްތަ މިވީ؟ ކިހިނެއް މިވީ؟ ކޮންތަނެއް؟ މި ކާކު؟ ޓަކާނު؟ މި ކާކުތަ؟ މި ކިހިނެއް ވެގެން؟ ޓަކާނު؟ އެއީ ޓަކާނު. ތި ކާކު؟ މި ޓަކާނު އެސިސްޓެންޓް އަޒޫ. މި ކޮންތަނެއް މި؟ ހަނދާން ނެތިފަ މީނދީ. ހަނދާން ނެތިފަ މީނދީ. ހުރިހާ އެއްޗެއް ހަނދާން ނެތިފަ މީނދީ. ހުރިހާ އެއްޗެއް ހަނދާން ނެތިފަ މީނދީ. އެންމެންނަށް ވެސް މިހެން ވާނެ ދޯ، ހަނދާން ނެތޭ ވާނެ ދޯ. އެހެން ވާނެ ދޯ. އެއްވެސް އެއްޗެއް ހަނދާން. ދެން ކިހިނެއް ހަދާނީ؟ ދެން މީނަ ގެންގޮސް ނާމެން ގެ ކާރަކަށް ލާ. ކާރަކަށް ލާ ފޮނުވާލާނެ. ދެން ހަނދާން ނެތުނީމަ ކަން އޮންނާނެ ކުރާނެ ކަމެއް. މި ކީއްކުރަންތަ މިތަނަށް އައިސް މި އިނދީ؟ ހިނގާ، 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 ހިނގާ. ޓަކާޑޯ! ޓަކާޑޯ! ލޮގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ރަނގަޅު ގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ރަނގަޅު ގެރި ބަކަރި ވެސް ޅިޔަނު އޭ، މުޅި މިއޮއް ބޮޑު ހިސާބަށް ބަލާ މިއަށް ވިސްނާ އެބަ. އަހަންނަށް ގެޔަށް ވަދެވެނީކީ ނޫން ޅިޔަނު ތި އުޅޭ ގޮތަކުން. ޅިޔަނު ގޮވައިން ނޫނީ އަހަންނަށް ގެޔަކަށް ނުދެވޭނެ. އަނެއްކާ މިނޫން ލަވައެއް މީނަ ކިޔަނީ ކީއެއްވެސް ނޫނޭ. ހަމަ އެތަންކޮޅެއް މުޅިން ވެސް ކިޔަނީ. ކިހިނެއް ހަދާނެ ދެން މިއޮއް ގަދަ އަވީގަ ފަތިހެކޭ ކިޔައިގެން މިތާ ޅިޔަނު މި އައިސް އޮންނަނީ. އަނެއްކާ މިވީ ގޮތުން ދެން މި ޖެހުނީ ޓަކާނު ކައިރިއަށް ގެންދަން ޅިޔަނު ދެން. އިހަކަށްދުވަހު ގައިމު ކިޔަވަން ތިޔައީ. އައިގޮތަށް އައިސް ފާޑެއްގެ ވެކްސިންއެއް ޖެހިއްޖެނު އެވެސް އަހަރުމެން ގޭ އެއްވެސް މީހެއް ކައިރި ބުނެ ނުލާ ޅިޔަނު ގޮސް ތި ޖެހީ ވެކްސިންއެއް. ޖެހިގެން ފަހުން ތިހެން ތިވީ. ތި އަހަންނަކަށް ހެޔޮ. ހިނގާ ޅިޔަނު ދާން ދެން. އަހަންނަކަށް ގެޔަކަށް ނުވަދެވޭނެ ޅިޔަނު މިތާ އޮއްވަކާއެއް. ޅިޔަނު އޭ ތި ކޮން ކަމެއް؟ ހިނގާ ދާން. މިއޮއް ގަދަ އަވީގަ ދެން ކޮން ފަތިހެއް ވާނެ؟ މުޅިން އެކަހަލަ އަވާމެންދުރެއް ދައްކަމުން އެ ގެންދަނީ. ހިނގާ ދާން. މިހާރު ފެނެއް ވަރަނީކީ ނޫން، އުޅޭ ތަނެއް އެނގުނީކީ ނޫން، އަހަންނަށް ގެޔަށް ވަދެވެނީކީ ނޫން ޅިޔަނު ގޮވައިން ނޫނީ. ހިނގާ. މިހާ ދެރަކަމެއް ޅިޔަނު ދެއްވީ. އޭ ދެން ތި ކޮން ކަމެއް ޅިޔަނު؟ ރަނގަޅު ގެރި ބަކަރި ވެސް ރަނގަޅު ގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ޓަކާނާ. ރަނގަޅު ގެރި ބަކަރި އަދާވާތްތެރި ވިޔަ ވާނީ ހިތަށް ކުޅަދާނަ މިންވަރަކުން. ރަނގަޅު ގެރި ބަކަރި ވެސް ދަނެ އެޔަށް ކާންދީ އުޅޭ މީހުން. ޓަކާނު، ޓަކާނު ކޮބާ؟ ޓަކާނު. އައި. އައި، އައި. اچھا، بہت اچھا۔ ޓަކާން. ޓަކާން. އައިދަ. یہ ٹکان ہے۔ ہاں، ٹکان۔ نمستے سر۔ ޓަކާނާ ވާހަކަ ދެއްކެނީ، ޓަކާނާ ވާހަކަ ދެއްކެނީ ކީއްވެ މާސްކު ނާޅަގެން؟ އޭނަ ކައިރި ބުނޭ މާސްކު ނާޅަންޏާ ނިކުމެގެން ދާތި۔ کیا بولا؟ اس کے ماسک اس کرا ہے، then this Maldives ہے، مالڈیوز۔ ماسک نہیں ہے۔ ٹھیک ہے، ہم وہ بڑے صاحب کے گھر میں بھی ماسک نہیں ڈالتے۔ އޭނަ ކައިރި ބުނޭ ދިވެހި ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއް ހިނގާނީ ދިވެހި ރާއްޖޭގެ ގާނޫނެއް. އެހެންވީމަ އެ ގާނޫނުގެ ދަށުންނޭ ހުރިހާ ކަމެއް ވެސް ދާނީ. އެހެންވީމަ އަދި ކިތަންމެ މި ބޮޑު ތަނަކުން އައިކަމުގަ ވިޔަސް ހަމަ ދިވެހި ރާއްޖޭގެ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް ކަންތައް ކުރަން ޖެހޭނެ. އެހެންވީމަ މި ހަމަ މާސްކު އަޅައިގެން ނޫނީ އެހެން ނޫނޭ. ނެރޭ، އޭނަ ނެރޭ، އޭނަ ނެރޭ، އޭނަ މާސްކު އަޅުވާ. کیا بولا؟ އިތުރަށް ވާހަކަ ދެއްކޭނެ. یہ کیسا آدمی؟ ہاں؟ ٹھیک ہے؟ ٹھیک ہے؟ ٹھیک ہے۔ ٹکان، اب ٹھیک ہے؟ نمستے۔ ތީ ފާޑު ފާޑުގެ އެއްޗެއް އަހަރުން ސަލާމް ކުރާ. یہ کیا بولا؟ އަހަރުން ސަލާމް ކުރާ. އަހަރުން މުސްލިމުން ނޫނޭ ސަލާމް ކުރާ. سلام۔ سلام۔ کیسے؟ ارے، یہ کیسے سلام ہے؟ ބާރު ޓަކާނު۔ یہ کیسا آدمی ہے؟ یہ پاگل ہے۔ نہیں، نہیں۔ یہ ویکسین کیسے لگائے گا؟ پاگل نہیں ہے۔ پاگل نہیں ہے۔ އެ ޓަކާން ވަރަށް ގޯސް މީހެކޯ ކޮށްފާލި. އޭނަ ގައިގަ ވަރު ނެތޭ، އެމީހުން ގައިގަ ވަރު ނެތޭ، މީހުން ގައިގަ ވަރު ހުރޭ. އެމީހުން ގައިގަ ނޯންނާނެ އެހާ ވަރެއް. ރަނގަޅަކަށް ނޫން. ކީކުރަން ނުވޭ؟ ہاں۔ یہ کیا بولا؟ یہ زور نہیں ہے۔ مجھے زور ہے، ہمارے پاس زور ہے، طاقت ہے، لیکن ہم یہاں زور کے لیے نہیں آئے۔ ہم آیا، ہمارے بڑے آدمی نے بھیجا ہم کو، یہ ٹکان نے بنایا نا فارمولا ویکسین، وہ کووڈ کا، وہ ہم خریدنا چاہتے ہیں۔ އެމީހުންނަށް ކިހިނެއް އެނގުނީ މި ޓަކާނުގެ ކަންތައް؟ تو ہم کو اس لیے پتہ چلا، یہ ہمارے سیکرٹ آدمی ادھر ہے۔ سیکرٹ آدمی نے دیکھا کہ آپ کے ویکسین میں اتنا طاقت ہے کہ وہ ویکسین لگانے سے رونے والا ہنستا ہے، مرنے والا زندہ ہو جاتا ہے، اور جو دکھی ہے وہ بہت خوشی ہو جاتی ہے۔ آپ کے ویکسین میں اتنا طاقت ہے، اتنا طاقت ہے کہ کینسر والے بھی ایسے کھڑے ہو جاتے ہیں۔ اس لیے ہم کو یہ ویکسین چاہیے، پلیز۔ ޓަކާނު. އެމީހުންގެ ބާރު ހުންނާނެ މި ގައުމުގަ. ހުންނާނެތަ؟ އާ، ހުންނާނެ. ވަރަށް ބާރުގަދަވާނެ މި ގައުމު. އެހެން ކޮންމެ ކަމަކާ ވާހަކަ ދައްކަން އަހަރުން އަވަހަށް. ކީކުރަން؟ އޭނަ މިއައީ ކޮވިޑު ކަންތައްގަނޑު ބޮޑުވެގެން. ކޮވިޑުގެ ކަންތައް ބޮޑުވެގެން މުޅި ދުނިޔޭގަ ވެސް މި ހެދި ހުރިހާ ވެކްސިނެއް ރަނގަޅު ނުވެގެން ޓަކާނު ހަދާ ހުރި ފޯމިއުލާ މާ މޮޅީޔޯ. ޓަކާނުގެ ފޯމިއުލާގެ ވާހަކަ މިހާރު މީހުންނާ ހަމަޔަށް ވެސް ދިޔައީތަ؟ އާ، އެމީހުންނާ ހަމަޔަށް ވެސް ގޮސްގެން މިއުޅެނީ. ޓަކާނުގެ ފޯމިއުލާ ނޫނީ މީތި ނުގުޑަޔޯ. ނުގުޑާނެ. ކޮވިޑެއް ނުގުޑަޔޯ އެއްގޮތަކަށް ވެސް. އަޖޫބެއަކީ ތި ތަހުރީރު ކުރަމުން ގެންދާ މީހެކޭ، އަޖޫބެއަކީ ތަހުރީރު ކުރަމުން ގެންދާ މީހެކޭ، އަޖޫބެއް ސެކެންޑް ކިތައް މީހުން ހަމަ ޓެސްޓު ކުރީ. یہ کیا بولا؟ یہ ہنس رہا ہے، ہنس رہا ہے، کیا بولا؟ ވާހަކަ ދައްކަނީ، ވާހަކަ ދައްކަނީ، އެހެން ކަން ކިހާ ވަރެއްތޯ ދޭން ތި ބޭނުން ވަނީ ކިހާ ވަރެއްތޯ؟ ٹکان نے کہا ہے، یہ فارمولا دے دے، کتنا پیسہ دے؟ ہاں، ہاں۔ آپ ٹکان کو بتاؤ، ہمارے بڑے صاحب نے کہا ہے، یہ فارمولا کے لیے ہم دیں گے ٹکان کو 3100 کروڑ روپیہ۔ ޓަކާން ކިހާ ރަނގަޅު؟ އެބުނީ 3000 ރުފިޔާ ދޭނަމޭ. 3000 ހޭތެ ބުނީ؟ 300 މިލިއަން ދޭނަމޭ. یہ تو، یہ کیا ہے، آدھے 3000، मैं भी मालूम है आप। अच्छा, आप हिंदी जानते हैं? हिंदी तो भी जानता है, उर्दू भी जानता है और सब भी जानता है। अच्छा। अच्छा, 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 टकान साहब। हाँ जी। हमारे वो बड़ा साहब है ना? जी, जी। उन्होंने कहा है, जी। ये फॉर्मूला के लिए हम लोग आपको 3100 करोड़ रुपया देंगे। आप समझता है, ये टकान के फॉर्मूला तो अभी मार्केट के लिए डाले हैं, नहीं, नहीं है, इसलिए नहीं है। आप तो अभी ये देश को ऑर्डर कर दो, मैं भी ये वैक्सीन तो दे दूंगा आपको। टकान साहब, ये हाथ, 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 हाथ मत। हाथ मत, हाथ मत। ये इसको कहो। ये नहीं। ये हाथ नहीं, ये दोस्ती, भाई भाई है। पैसा के लिए मुआमलात नहीं है। भाई भाई है, भाई भाई। नहीं, नहीं, भाई भाई नहीं है। ये देश आप समझता है, ये भाई भाई है, लेकिन हम लोग नहीं पहचाना, भाई भाई है, हैं? मेरा तो ये भी दिल है, आपको बहुत मेहरबान है, लेकिन ये वैक्सीन के लिए भाई भाई करने के लिए जरूरत नहीं है, क्या? 3100, अच्छा, उससे भी ज्यादा दे सकते हैं? नहीं, नहीं, नहीं। 400? 400 भी नहीं, पैसे की मुलामत नहीं है। मिहारू एना गेंदे। जाओ, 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 जाओ। क्या हुआ? नहीं, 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 टकान तो ये रिश्वत लेने के लिए नहीं आ रहा है। अच्छा, ये लेबोरेटरी में ये रिश्वत लेने के लिए नहीं आ रहा है। कैसा पागल आदमी? आप बोलिए, आपका ये ये प्रोफेसर नहीं, ये पागल है। ये पागल तो नहीं, आप पागल है। नहीं, नहीं। पागल है ये। नहीं, नहीं, जाओ। जाओ, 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 जाओ। जाओ, जाओ, जाओ। जाओ, जाओ, जाओ। जाओ, निकल जाओ। މި ވަނީ ޓަކާނަށް ނޭނގޭ ނުންދޯ؟ ޓަކާނަށް ބޭރުން ބާކު ވާހަކަ ދައްކާ އެނގިއްޖެ. ކަލޭ މި ވެކްސިން ފޯމިއުލާ ކަލޭ ޗޯރި ކުރަނީ. މަސްތަރު ދެނީ ކަލޭ. ކަލޭ ގުޅަނީ. އޯކޭ. ގުޅަނީ، ގުޅަނީ. އޭ، ކޮބާ ކިހިނެއް ވެގެން މި އުޅެނީ؟ އޭ؟ އަހަރެން މި ސުބްޙާނަﷲ، ތިކަހަލަ އެއްޗެއް ނުކީ. އަނެއްކާ ކިހިނެއް ވެގެން ތި އުޅެނީ؟ އޭ؟ ތި ވީ ގޮތެއް ބުނެދީބަ. ކިހިނެއްހޭ ވީ؟ ވީ ގޮތެއް ބުނެދީބަ. ތިކަހަލަ ވާނުވާ މި ގަޑީގަ ދައްކާކަށް. ކިހިނެއް ވެގެންހޭ ތި އުޅެނީ؟ އޭ؟ އިބްރާހިމް، ކިހިނެއް ވެގެން ތި އުޅެނީ؟ ވެގެން އުޅޭ ގޮތެއް ނޭނގެ. މިއޮތީ މުޅި މީހާ އެއްކޮށް ތުރުތުރު އަޅާ. އެހެން ވެގެން އެ ބުނީ ތި ވެގެން އުޅޭ ގޮތެއް ހިނގާބަ ބަލަމާ. މާސްކު އަޅާބަ. މާސްކު އެޅިދާނެ. މާސްކު. އަނގަ އެއްޗެއް އަނގަ ނޫން. ކޮތަޅު ކޮބާ، ކޮތަޅު. ކޮތަޅު ދައްވާ. ކޮތަޅު ދައްވާ. ކޮތަޅު ދައްވާ. ހިނގާ މީނަ ހޮސްޕިޓަލަށް ގެންދަވާ. ދެން މީނަ ނޫން ކަމަކު ނުދާނެ. ނޫން، އޭ ފޯނު ކޮށްބަލަ، އޭ ފޯނު ކޮށްބަލަ. ފޯނު ކުރެވިދާނެ. ހިނގާ ފޯނު ކޮށް. މިހާރު ފޯނު ކޮށް. މިހާރު މި ގުޅާނެ، މި ގުޅާނެ. ހަލޯ. ހަލޯ. މިއަދި ގުޅޭ ބައެއް ނޫން، ހަމަ އެއްލައިނުން އަނެއް ލައިނުން ބިޒީ ވެގެން މިދަނީ. ދެން ކިހިނެއް މިތަނަށް ގުޅަނީ އަހަރުން؟ އެންމެން ޕޮލިހަށް ގުޅާ. އަހަރެން މި ގުޅާލަން ހިނގިދާނެ ދޯ؟ ހަލޯ. މި ވެގެން އުޅޭ ގޮތަކީ އަޅުގަނޑުމެން ގޭ ކުއްޖަކު ގެޔަށް އައިސް ވަންއިރުގަ މިއޮތީ ހަމަ ވެއްޓި މުޅި އަނގައިން ލޭ މި އަންނަނީ އިނގޭތޯ. އެހެންވީމަ ކިހިނެއްތޯ އަޅުގަނޑު ހަމަ ފޯންކޮޅަކަށް އާދެ، އާދެ، މި ގުޅާލަން އިނގޭތޯ. މި އަނެއްކާ އަޖައިބެއް ނުވޭ، އެމީހުންނަށް ގުޅީމަ އަނެއްކާ އެމްބިއުލެންސަށް ގުޅާ. އަވަހަށް ގުޅާ. ނަސީބެއް ނޫން ބަޔާން ނަގާން އަހަރެން ގުޅީކަން. އަވަހަށް ގުޅާބަ އެމްބިއުލެންސަށް. މިހާރު މީހާ ހަލާކުވަނީ. ހުރޭ މި ގުޅާލަނީ. އެމްބިއުލެންސް. ހަލޯ. އެމްބިއުލެންސް. އެމްބިއުލެންސްތޯ؟ ވަރަށް އަވަހަށް ފޮނުވާލަދީބަ އަޅުގަނޑުމެން ގެޔަށް. މި އެކޮޅަށް ފޮނުވާލެވޭނީ އަނެއް އެކޮޅުން އޯކޭ ލިބުނީމަ. މިހާރު އެމަޖެންސީއެއްގެ އަޅުގަނޑު މި ގުޅާލީ. އިނގޭ އެމަޖެންސީ ކަންތައްތަކުގެ އެމްބިއުލެންސް އަޅުގަނޑުމެން ގުޅާނީ. އެކަމު ދެން ކޮބާތޯ އެކޮޅަކީ؟ މިހާރު ތިންވަނަ ފަރާތަށް މި ގުޅެނީ. މިހާރު އެމްބިއުލެންސަށް އަޅުގަނޑު މި ގުޅީ އަވަސް ހިދުމަތް ބޭނުންވެގެން އުޅޭތީ. އަޅުގަނޑު ގޭ ކުއްޖަކު ވެއްޓިގެން އުޅޭތީ މި ގުޅީ. އޭ، ތީ ބޮޑު ބާބާ. މިއަދު ހަތަރު ދަން ދާނެ. އެތަނަށް އަޅުގަނޑު އަނެއްތަނަށް ގުޅާ ގުޅޭ. އަހަރުމެން ހިނގާ ޓަކާނު ކާރިއަށް ދާން. ޓަކާނު ނޫން މިކަމެއް ނުވާނެ. މީހާ ސަލާމަތް ކުރަން ޖެހޭ. މަޑު އަނގަ ލައްވަންދޭ. އަނގަ ނޫންނާނެ. މި ކޮތަޅުގަނޑަކާ އެއްޗެއް ލައްވާން ދިޔާމަ ރަނގަޅުވާނެ. އަވަހަށް ހިނގާ. ނަގާ، ނަގާ، ނަގާ. ހިނގާ. ޓަކާނު ނޫން މިކަމެއް ނުވާނެ އިނގޭ. އެ ދިޔައިން މިއަދަކު ދެން އަތަކު ނުވާނެ. މުޅި ގޭތެރެ ކުޑަކޮށްފައި ދިޔައީ. އެ ޓަކާނު ވެކްސިން ޖަހަން ބުޅަކަށް ބަދަލުވީ. ދެން އަންނާނެ ފުރާނަކަށް ދާންވީ. ދިޔައީ. ޓަކާން! ޓަކާން! ދޭބަލަ، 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 ކިހިނެއްތޯ ވެގެން އުޅެނީ؟ ކިހިނެއް ގަވާއިދާ ހިލާފަށް ވަދެގެން އުޅެނީ؟ އަވަހަށް ދޭބަލަ. ޓަކާން އާދެބަލަ، ޓަކާން. ޓަކާން އާދެބަލަ، އާދެ، އާދެ، މި ދުވަސް ދަނީ. ޓަކާން، ކޮބާ ޓަކާން؟ އަހަރު ބޭނުން ޓަކާން ނޭ. ކިހިނެއްތޯ ވަނީ މީނަ؟ ކަމެއް ވީގެން އުޅުނު ނެތި މީނަ އެއްކޮށް. ޓަކާން، ޓަކާން. ޓަކާން އާދެބަލަ. ނެތޭ، ނެތޭ، އެއްވެސް ނެތް. މިއޮތީ ހަމަ އެއްކޮށް ގޮއްސޭ މިއޮތީ. ދެން ކޮންމެސް ގޮތެއް އަވަހަށް ހަދާ. ޓަކާން. ޓަކާން ގެނެބަލަ އަވަހަށް. ޓަކާން އާދެ އަވަހަށް. ޓަކާން ނޭވައެއް ނުލައޭ. މިއޮތް ދަނީ، މީނަގެ ދުވަސް ދަނީ. ދެން ކޮންމެސް ގޮތެއް އަވަހަށް ހޯދަބަލަ. ނޭވައެއް ނުލޭ؟ ނޭވައެއް ވެސް ނުލޭ. މިއޮތް މިސޮރުގެ ފުރާނަ މިއޮތް ދިޔައީ، ފުރާނަ ދިޔައީ. ބަލަ، ބަލަ، ދެން ކިހިނެއް ތި ހުއްދަ ނުލާ ކިހިނެއް ތި އައީ؟ ކިހިނެއް މިތަނަށް ވަނީ؟ މި ލެބޯޓްރީއަކަށް ގެންދިޔަ، ލެބޯޓްރީއަކަށް ގެންދިޔަ ކީ ވަނީ ކީއްވެގެން؟ ވަނީ ކީއްވެގެން؟ އެމަޖެންސީ ވީމަ ކޮން ހުއްދައެއްތޯ އޮންނާނެ؟ މިހާރު މި އެމަޖެންސީ ވެގެން ޓަކާން މިހާރު ޓެސްޓު ހަދަން ވެގެން މިހާރު. ދެން އެހެން ދެން އިތުރަށް މާ ސަކުވަން ވެންޓިލޭޓަރަށް ދާ. ވެންޓިލޭޓަރަށް ދާ. ވެންޓިލޭޓަރެއް؟ ވެންޓިލޭޓަރަށް ދާ ބަލަ، ވެންޓިލޭޓަރަށް ގޮވައިގެން އެމީހުން ގެންދޭ، ގެންދޭ ވެންޓިލޭޓަރ. ޓަކާން މިހާރު ވެކްސިން ތައްޔާރު. އަވަހަށް ނަގާ، އަވަހަށް ނަގާ. އަވަސް ކޮށްލަ، އަވަސް ކޮށްލަ. ޓަކާން މިހާރު ގެންދޭ، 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 އެކޮޅަށް، އެކޮޅަށް ގެންދޭ، އެކޮޅަށް. ވެންޓިލޭޓަރ ގެންދޭ. އޯ، ޓަކާނު މިޔާ ހުރިހާ އެއްޗަކާ އެއްކޮށް ތި ގެންދަނީ. ކިހިނެއްތަ ތި ހަދަނީ؟ އޯ، ސާދަ ފަތަ މި ދޭ، އޯ. މި މީހުންގެ ކަންތަކާ ހެދި ޓަކާނު ވެސް މީނަނީ މިހާރު އިނގިލި ބުރިތަ. ސާދަ ފަތަ މި. ޓަކާނު، ފޯނު ނަގާބަލަ. އަޅޭ ޓަކާނު. އަޅެ ފޯނު ވެސް ނުނަގައޭ. ކާކުތަ މީ؟ ހަލޯ، ޓަކާނު. މި ދިދާރެއް ވެސް ނޯވޭ. ކޮން ކުއްޖެއް؟ އޭ އާދަނޭ މީ. ކިހިނެއް ވީ؟ ޓަކާނު ނުވާ އެއްގޮތެއް ވެސް ނެތެއްނު، އަހަރެން މިހިރަ ހަލާކުވަނީއޭ. ކޮންކަހަލަ އަލާމާތެއްތަ ފެންނަނީ؟ ނުވާ ކޮން ގޮތެއް އޮތީ؟ ފާހާނައަށް ދެވޭ އެބަ. ހޮޑުލަވާ އެބަ، ގައިގަ ރިއްސާ، މީހާ ތުރުތުރު އަޅާ އެބަ. ނުވާ އެއްގޮތެއް ވެސް ނެތޭ ޓަކާނު، އަހަރެން ހަލާކުވީއޭ މިއޮއް. މި ވެކްސިން ދިން ފަހުން އެހެން އެއްވެސް އެއްޗެއް ކެވުނުތަ؟ އެހެންވީމަ އަނެއްކާ އެގޮތުގެ ރިއެކްޝަން ވެސް އައްސާނެ. އެހެންވީމަ ޓަކާނު ބުނަނީ ކޮންކޮން މި އެއްޗިހި ނުކާށޭ. ޓަކާނު ދިން ބޭސް ބަރާބަރަށް ކޭންތަ؟ ބަލަ ޓަކާނު، މި ހުރިހާ ބޭހެއް ކައިފޭ އެއްފަހަރާ، ހުރިހާ ބޭހެއް ހުސްކޮށްލައިފީމޭ. ޓަކާނު ދިން ހުރިހާ ބޭހެއް އެއްފަހަރާ ކެއީ؟ ބަލަ ދުވާލަކު ދެއިރު އިރަކު ކާކަށް ނުބުނީ؟ ބަލަ ޓަކާނު ބުނުއްވީ ބޭސް ކާށޭނުންތޯ؟ އަޅުގަނޑަށް އެރީ އެއްފަހަރުން ކާލާފަ ބޭސްތައް. ކާލަ މީހުން އެއްފަހަރާ ކާށެކޭ ނުބުނޭނު ޓަކާނު ބުނީކީ. ޓަކާނު ބުނީ ހެނދުނު ގުޅައެއް ހަވީރު ގުޅައެއް ކާށޭ. އެހެން ބުނިހާރުން ތި ކާލީ ހުރިހާ ބޭހެއް އެއްފަހަރާ. އެއްވެސް ކަހަލަ އަނެއް އަލާމާތެއް އެބަހުރިތަ؟ އަލާމާތްތައް ޓަކާނު އެބަ ފެނޭ. މިހިރި މީހާ ވާގޮތް ތުރުތުރު އަޅާ އެބަ، ބޭރަށް ހިނގާ އެބަ، ހޮޑުލަވާ އެބަ. އެއްވެސް އެއްޗަކަށް ރަހައެއް ނުލާ. ތި ހީވާ ގޮތެކޭ އިނގޭ. ހީވަނީ ދޯ؟ އެހެންތޭ ވަނީ، ހީވަނީތާ ހަމަ. އެކަމް މީހާއަށް ހާދަ ވަރެއް ވޭ އެބަ. އަލާމާތެއް ދެން އިތުރަށް ފެންނަންޏާ ޓަކާނާ ގުޅާނީ. މިހާރު ތި ޝައްކު ވަނީ މި އެ ވައިރަންޓް އުޅޭ. އެހެންވެ ތި ޝައްކަކީ ވަރަށް ބޮޑު އެއްޗެކޭ. ދެން ޝައްކު ބައްޔަށް އަނެއްކާ ޓަކާނަށް ބޭސް ކުރަން ޖެހިއްޖިއްޔާ ވަރަށް ގޯސް ވާނެއްނު. އެހެން ވާނެ. އެހެންވީމަ ދެން މިހާރު މަޑުމަޑުން ރީތިކޮށް cool down, cool down my baby, cool down. Yes my baby. ކޫލް ޑައުން ވެފަ އިނދެގެން ކިޔާ މީ އަހަރެން ބައްޔެއް ނޫނޭ. މީ އަހަންނަށް ހީވާ ގޮތެކޭ، އަހަންނެއް ބައްޔެއް ނޫނޭ، މީ އަހަންނަށް ހީވާ ގޮތެކޭ. އެހެން ކިޔާލަ ކިޔާލަ އިނީމަ އެ ނިމުނިއްޔޭ. ހުރިހާ ވެސް އެއްޗަކީ ހިތޭ. އެހެންތޯ؟ ނަފްސާނީ ކަމެއްތޯ މީ؟ ދެން ރީތިކޮށް އިށީނދެލާބަލަ އިނގޭ. ޓަކާނު ބުނުމުގެ ގޮތަށް އަޅެ ތަނެއްގަ އިށީނދެލާނަން. ދެން މިހާރު ރީތިކޮށް ހަމަ މި އިނދެގެން ވާހަކަ ފޯނު ބާއްވާފަ އިނދެގެން ކިޔާލަބަލަ. އަހަރެންނެއް ބައްޔެއް ނޫނޭ. އަހަރެންނެއް ބައްޔެއް ނޫނޭ. އަހަންނަށް ހީވާ ގޮތެކޭ މީ. ހިތް ޝައްކު ވަނީ. އަހަރެން ބައްޔެއް ނޫން. އަހަންނަށް ހީވާ ގޮތެއް މީ. އަހަރެން ހިތް ޝައްކު ވަނީ މީ. އަހަރެން ބައްޔެއް ނޫން. އަހަރެން ބައްޔެއް ނޫން. އަހަންނަށް ހަމަ ހީވަނީ އެހެން މީ. ޓަކާނު ބުނުއްވިއްޔާ ރަނގަޅުވާނެ. އަހަރެން ބައްޔެއް ނޫން. ޓަކާނު މި ހިސާބުން ނިމުނީ. ތީ ކޮންބައެއް؟ މީ ޕީސީއާރު ނަގަންދާ ގުރޫޕެއްނު. ހެނދުނު 6 ޖަހާއިރު މި ހެދުންގަނޑަކާ އެއްޗެހި ލައިގެން ނައްޓާލާ ގޮތަށް މިތިބެނީ މުޅިން ކަނދިގަނޑަކަށް ވެފަ. ބޯލާނެ ފެންފޮދެއް ލިބެނީކީ ނޫން. ކުޑަދޫ ނިކުމެފަ. މި ހުންނަނީ ތުނބުޅި މަތިމަސް މިހިރީ ހަމަ ބޮއެފަ ހުންނަ ކަރިކެޔޮ ހޮރެއްހެން މިހާރު. މީއްޗަށް އަޅާގެން މިހިން އުޅޭތާ. ކޮން ޒަމާނެއް މިހާރު؟ އަށްމަހަށްތުރެން ގިނަވީއޭ. މިދަނީ، މިދަނީ، އޯވަޓައިމް މިދަނީ. އަހަރުމެން ވެސް އަނބިދަރިން ތިބެޔޭ. ބަލަ ޓަކާނު، ޓަކާނު ވެސް ހަމަ މި ހުންނަނީ ހަމަ މި ހެނދުނު ކީކުރަން ނުވެސް ނިދޭ ޓަކާނު މި އުޅެނީ ހަމަ ވާހަކައަކީ މިކަމުގަ ވާހަކައަކީ އަހަރުމެން މި ވަބައިން ސަލާމަތްވޭތޯ އަވަހަށް މި ވެކްސިން ތައްޔާރު ކުރެވޭތޯ. ތިކުދިންގެ ކަމެއްތަ ތިކުދިން ވާހަކައެއް ގޮސް މި ހުރިހާ ވޭރިއެންޓެއް ނަގާގެން ގެނެސްދިނުން. ދެން ތިކުދިން ކުރާ ތި ހަމަ ހިތްވަރަށް ޓަކާނު ވަރަށް އުފާވޭ. ބައިވަރު ތަންތަނުން އެބަހުއްޓޭ ނަގާ މިހާރު ގޭޓް ފައުންޑޭޝަނުންނާ މި ބައިވަރު ދެން އޯރިއޯ ފައުންޑޭޝަނުންނާ މިހިން ގޮސް ބޭރު ގައުމުތަކުންނާ ތަންތަނުން އެބަހުއްޓޭ 350 މިލިއަން ޑޮލަރު ނަގާފަ. ހަމަ ޑޮލަރުން ނަގާފަ އޮތީ. އޭގެން އަހަރުމެނަށް ވީ ފައިދާއެއް ކޮބާ؟ އަހަރުމެން މިއުޅެނީ ހަމަ ގައުމަށްޓަކައި ނިކުމެ. އެކަމު އަހަރުމެންގެ އަނބިދަރިން ތިބޭތީ މިކަމު މި އުޅެނީ. ޓަކާނަށް މި އަނެއް ތަންތަނުން ޖަމާވިޔޭ ލާރި. ތަންތަނުން ޖަމާވިޔޭ. ޓަކާނުގެ އެކައުންޓަކަށް ނޫނޭ ޖަމާވީ. ޖަމާވީ އެކައުންޓުތަކަށް ޖަމާވިޔޭ. 300 މިލިއަނަށްތުރެން ވެސް ޑޮލަރު ވެސް އެތުރެން ވެސް ގިނަ ވެސް ޖަމާވި. އެކަމު ޓަކާނަށް ވެސް އެކޮޅުން ޖަމާކޮށްދިނީމަތާ ޓަކާނަށް ތިކުދިންނަށް އެހެން ނުވާނެ. އެހެން މި ގައުމީ ކަމެއް ނޫން. އެހެން މި ދެން. ދެން މި ހިސާބުން މިކަން ނިމުނީއޭ ޓަކާނު. ކިހިނެއް؟ މި ދެން ނުވާނެ މިކަމެއް. އަހަ، އޭ، މަޑުކޮށްބަ، އޭ، ތީ ގޯހެއްގެ ތިކަހަލަ ވިސްނުން ނުވިސްނާ، އޭ. އޮހޮ، އޭ، ބަލަ، ބަލަ، މި ވައިރަސްތަކާ އެއްޗެހި އުޅޭ، ތި ހެދުންތަކާ އެއްޗެހި ތި ހެން ހެދިމެ. އަހަ. ނުނިމުނީ މި ހިސާބުން ދެން މިކަން. މި ދެން އަނެއްކާ މި އަނެއްކާ މި ޑިސެންޓްރަލައިޒް ކުރަން ގެންނަން ވީނު މި. ތީގަ މާބޮޑަށް ނުކޭތެއްޗޭ، ތީގަ މާބޮޑަށް ނުކޭތެއްޗޭ. ތީ ބަހައްޓާ، ތީ މާބޮޑަށް ނުކޭތެއްޗޭ. މި ގެންގޮސް އަނެއް އިންކިއުބޭޓަރަށް ލާ. އިންކިއުބޭޓަރަށް ލާ ހިނގާ. އެހެން ކުދި ބަޔަކު ހޯދާނެ ދޯ. އެހެން ބަޔަކު ހޯދާނެ. އަނެއްކާ ސައްދާލެވޭނެއްނު. ހިނގާ. އޭ ބޭފުޅާ، ބޭފުޅާ، އޭ. ބޭފުޅާ، އޭ، އާދެ. އާދެ، އާދެ. ކިހިނެއްވީ؟ ކާއެއްޗެއް ނުދެވެންނު. ހެނދުނު ތިން ރޮއްޓާ މައްސުނިކޮޅަކާ ދިން ގޮތަށް ތި އުޅެނީ. ހެޔޮނުވާނު މިހެން ހަދަން. އެކަމު ތަކާނުމެން ޕްރެސްއަށް އަރާ ބުނާނެ ވަރަށް ހިދުމަތް ރަނގަޅުވާނެ. ހަމަ އެކުދިން ބޭނުން ކަހަލަ އެއްޗެއް އެކުދިންނަށް ދެމޭ. އެއްގޮތަކަށް ވެސް ކަމަކު ނުދޭ މި ކަންތައްތައް ދާއިރު. މި ވެންޓިލޭޓަރެއް ގުޅި ގުޅިނު މިތި މިތަނުން ގުޑާ ނުދެވިފައޭ. ތެދުވާކަށް ނުޖެހެޔޭ. ހާދަ މަސައްކަތެއް ކޮށްގެން މި ވެންޓިލޭޓަރަށް ލެވުނީ. އެ ވެންޓިލޭޓަރަށް ލެވުނީމަކަށް ކޮންމެ ތެދުވާކަށް ނުޖެހޭ. އެކަމަކު ހެޔޮނުވާނެ. އާދޭސްކޮށް މި ކޮންމެސް ކާއެއްޗެއް ދެއްވާ އަޅުގަނޑުމެންނަށް. މި ވެންޓިލޭޓަރ ގުޅާ ތިބޭއިރު ނުއެއް ތެދުވެވޭނެ. ތިހާ އިންސާނިއްޔަތުކަމެއް ނެތި ނުވާނު ތިކަން ކުރާކަށް މީނެ. ބަލާގެން އުޅެން ޖެހޭނީ. ތީ ހާދަ ހައި ރިސްކު ޕޭޝަންޓުންނޭ. އަހަރުމެން ވެސް ވަރަށް ބަލާގެން ކާއެއްޗިއްސާ އެއްޗެހި ތައްޔާރުކޮށްގެން ގެންނަނީ. ކެއްކޮށްލަން ޖެހޭނެ. އިނގޭ؟ ހާދަ ވަރަކަށް ހެނދުނު ކެއްސުނީ. ކެއްސާނެ އަދި ރޭގަ ދިން ގޮތަށް ބޭހެއް ނުދޭ މިއަދު. މިއަދު މި އިރުއޮއްސެނީ އަނެއްކޮޅުން. ބޭހެއް ނުދޭ. ނުވާނެ ދެން. ތަކާނު. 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 ފަސްޓް ޕްރެސް، ފަސްޓް ޕްރެސް، ފަސްޓް ޕްރެސް. ތަކާނު ކިހިނެއް އެވީ އޭނަ؟ ތަކާނު، އޭނަ ދިޔައީތަ އަހަރުމެން ދޫކޮށްލާފަ؟ ކޮން ދިޔުމެއްތަ؟ ކޮން ދިޔުމެއް؟ މިއަދު ހެނދުނު ދެމީހުން ދިޔަ ގޮތަށް. މިއަދު ހެނދުނު ދެމީހުން ދިޔަ ގޮތަށް ދިޔައީތަ އޭނަ ވެސް؟ ތަކާނު، ތަކާނު. ލާ އިލާހަ އިއްލައްލާހް، އަހަރެން މިތަން ހާދަހާ މަސައްކަތަކުންނޭ މިތަން ހޯދާން މިއުޅެނީ. މީ ދޯ ކައި ކިޔާ ފެސިލިޓީއަކީ؟ 7 މިލިއަން، 8 މިލިއަން ޑޮލަރު ހަރަދުކޮށް ހަދާ އުޅެނީ. މި ޓަކާނު މިކަހަލަ ފެސިލިޓީ ހެދިކަން ވެސް ރަނގަޅެއް ނޫންތަ؟ މި ޓަކާނަށް ލިބުނު ވަރަކަށް މިކަހަލަ ހިދުމަތް ދޭތީތަ މި އެހާ ގިނަ މީހުންގެ ފުރާނަ ވެސް މި ސަލާމަތްކޮށްދެވެނީ؟ ހިދުމަތް ދޭން އަދި މީރި ވެންޓިލޭޓަރު ހަމަ ހުންނަ ގުޅާ. ތިން ހަތަރު މީހުންނަށް ގުޅާ ކާއެއްޗެއް ހަދާ. މި ބަލަ، އެއްކަލަ އުންސުރު ހަމަނުވާ ވެންޓިލޭޓަރުތައް ކޮބާ؟ ކޮބާ؟ ޓަކާނަށް އެ ހުރިހާ ވެންޓިލޭޓަރު ލިބުނު މި ގައުމުގެ ހުރިހާ އެންމެން ގައުމު ވެންޓިލޭޓަރު ގުޅުނީހެއްނު. މުޅި ގައުމަށް އޭރު ވެންޓިލޭޓަރު މިއޮތީ އައިސީޔޫގަ ގައުމު ގޮއްސަ. ދެން އެހެންވީމަ ޓަކާނަށް އެ ލިބުނު މިވެސް މި ޕްރިންސުގެ ކޮއްކޮ އުޅޭ ޑޮކްޓަރ އަލީމު ޓަކާނަށް ހަދާފަ ފޮނުވާދިން އެއްޗެކޭ އައިއެސްއޯ 9001. އެކަމް ޓަކާނު އަހަރެން ކޮއްކޮ ކިރިތަ ކެނޑުނެ ހަރަކާތެއް ނެތޭ. ކުޑަކޮށް ނިދިފައި އޮތީ. ވެންޓިލޭޓަރު އަންނާނެ ކާބަން ޑައޮކްސައިޑް. ކާބަން ޑައޮކްސައިޑް އާ ނިދިފައި އޮތީ. މިއަދު އެއްވެސް ހަރަކާތެއް ނެތޭ. ދެން ހިނގާ މޯޖަށް ދާން. މޯޖަށް ނުގެންދާތި އޭނަ. ހެނދުނުވެސް ގެންދިޔަ ދެމީހުން މޯޖަށް. ހިފާ، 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 ހިފާ. ހެނދުނުވެސް ގެންދިޔަ ދެމީހުން. އަވަހަށް ދުރު. މަސްވެ ގޮވާންނަ ވާހަކަ. އެ ފިލަނީ. އަވަހަށް، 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 އަވަހަށް. ކޮންތާ ފިލަމުން ވާހަކަ ފިލަނީ. އަލަ، އަލަ، އަލަ. މީނަ ފިލަނީ. މީ އެރީ މިކަން ކުރި އެންމެ ބޮޑު މީހާ. އަލަ، މީ. ވަގެން ގުޅަނީ ބޮޑު މީހާ ކިހާ ވަގެން ގުޅަނީ. މީނަ މީ އެއްޗެއް. އަވަ ބުނަން ސައިންޓިސްޓަކަށް. މީ ދޯ މީ އަދި. މި އަހުރެ އެއްވެސް ކާރި ހުއްދަ އެއްޗެއް ދެމި ދެމި. އަޅުގަނޑު ދެނަހުރި. ދެން ކޮން ވެކްސިންތަކެއް ހަދާން ތިއުޅީ ކޮން ބަޔަކަށް ތި ދެނީ؟ އެ؟ އަޅުގަނޑު މި ޓަކާނެއް ނޫން. ޓަކާނު ނޭނގެ. ދެމަސް ދުވަސް ވެއްޖެ އަހަރުމެން ހޯދަނީ ކަލޭމެން ހޯދަމުން މި ދަނީ. މިއަދު މި އަތު މިއަދަކު ނުފިލޭނެ އެއްގޮތެއް. ފިލޭނެ ގޮތެއް ނޯންނާނެ މިއަދު. އަޅުގަނޑު ފިލާކަށެއް ނޫނޭ އިނގޭތޯ ހަމަ. އަޅުގަނޑު ހަމަ މިއުޅެނީ ހަމަ ރޭގަނޑާ ދުވާލު ހަތަރު ދަމު ނުނިދާ އަޅުގަނޑުމެން ދެމީހުން މަސައްކަތް ކުރަނީ މި ވެކްސިނެއް ތައްޔާރުވޭތޯ. އަޅުގަނޑުމެން މި ދުނިޔެއަށް މި ޖެހިފައި މިހާރު ދޮޅު އަހަރަށް ތުރު ގިނަވެގެން މިދިޔަ އެއްވެސް ބަޔަކަށް މި ވެކްސިނެއް އުފެއްދުނީކީ ނޫން. ޓަކާނު ހަމަ މި މަސައްކަތް ކުރަނީ. ޓަކާނު ހަމަ މި މަސައްކަތް ކުރަނީ ވެކްސިން އުފެއްދޭތޯ އިނގޭތޯ. ވަރަށް ކާމިޔާބޭ އިނގޭތޯ، ވަރަށް ކާމިޔާބޭ. ކާމިޔާބުކަން އެނގޭ. ތި ވެކްސިން ޖަހާ ކޮންމެ މީހަކަށް ވާ ގޮތް އަހަރުން އެބަ އެނގޭ. ތި ހެދޭ ވެކްސިނަކީ ތި ކޯއްޗެއް ކަމެއް ތި ކޮންނަމެއް ކިޔާ އެއްޗެއް ކަމެއް ޓަކާނަށް ވެސް ނޭނގެ. އަޅުގަނޑު އިނގޭތޯ ހަމަ ޔަގީންކަން މިދެނީ މި ނުޖެހޭނެ އިނގޭތޯ ކޮންމެ މި ފަސްޓް ޓްރައިލްއަކަށް ދާކަށް ވެސް. އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތޭ އިނގޭތޯ، ޔަގީންކަން އެބައޮތޭ ހަމަ ސީދާ އެންމެ ހަމަ އެންމެ ފަހު ސްޓޭޖުގަކަން އަޅުގަނޑު މިތިބީ. އެހެންވީމަ އަޅުގަނޑު އެހާ ޔަގީންކަން އޮތީމަ އެމީހުންނަށް ވެކްސިން ދިނީ. ޓަކާނު ތީކީ ދީގެން މިހާރު ކިތައް މީހުން މަރުވެއްޖެ. އެ؟ އަލޯ، އޭގަ ވާގޮތަކީ އިނގޭތޯ، މި ހަމަ ހުރިހާ ޓެސްޓުތަކެއް ހަދާ އިރުގަ އެހެން މި އެކި އެކި ކަންތައްތައް ވާނެ ދެއްތޯ، އެކި އެކި ސައިޑް އިފެކްޓްތައް އައިސްގެން ހަމަ މި ދުނިޔެ ދޫކޮށްފަ ވެސް ދާނެ. އަޅުގަނޑުމެން ހަމަ ނުނިދާ ކަހަލަ ގޮތަކަށް ދުނިޔެ މި ވަބާ އައިފަހުން އަޅުގަނޑުމެން ނުވެސް ނިދާ ކަހަލަ ގޮތަކަށް އިނގޭތޯ މި މަސައްކަތް ކުރަނީ. އެހެން ވާނީ ދޯ. އެ ހުސެން އެއީ އެބުނީ ތެދެއްތަ؟ ބޮޑުބޭ އެއީ ތެދެއްހޭ؟ އެއޮތީ ހުރިހާ ތަފްސީލެއް. ޑަބްލިއުއެޗްއޯން އަޅުގަނޑު ފޮނުވާ ހުރި ތަފްސީލްތައް. އަނެއްކާ މީނަ ބޭރު ގައުމުތަކާ އެހެރި އެއްޗިހިތައް ވިއްކާ ނުވަގު. ވިއްކާފަ ނުވަގު. އަނެއްކާ މީގެ އެންމެ ބޮޑު މައްސަލައަކީ މީގެ ދެމަސް ދުވަސް ކުރީގަ މީނަ މިކަމެއް ފަށާގެން އުޅުނީ. އުޅުނީރު ބައްލަވާ މީ ދެރަ ހިތާމަވެރިކަމެއް. މީ ޖަނަވާރަށް ޖަހައިގެން ޓެސްޓު ކުރަން ޖެހޭ ވެކްސިން މީނަ ހަދާ މި ޖެހެނީ ސީދާ މީހުން. މީހުން. އަނެއްކާ 80 އަހަރުގެ ދެމީހުންނަށް ޖަހާ. ސުބްޙާނަﷲ، އަޅުގަނޑުމެންގެ ސީނިއާ ސިޓިޒަން. އަނެއްކާ މިއޮތީ ކުޑަކުދިން އިންފެންޓަކަށް ޖަހާ. ބަނޑުގަ މަސްދުވަހު ކުއްޖެއްގެ ޓެސްޓުތަކެއް ހަދާފަ އެބަހުރި. އެސް ކާމިޔާބެއް ނެތް. މިއޮތީ ސީދާ ޑަބްލިއުއެޗްއޯ މިއޮތީ ވަރަށް ރަނގަޅަށް ބަލާ އަނެއްކާ އަޅުގަނޑުމެން ދޫކޮށް ތިބޭނެތޯ ސްޕައި ކުރާ މީހުން. އެމީހުންގެ މައުލޫމާތުވެސް މިއޮތީ ވަރަށް ރަނގަޅަށް ދިން. ހުރިހާ އެއްޗެއް ހުރި. އަނެއްކާ މި 2.5 މިލިއަން އުޅޭ ކޮންމެސް ތާކުން ދަރަންޏެއް ލޯނެއް ނަގާ. އަޅުގަނޑު ކުރޭ މީ ކިހިނެއް ވެގެން ނަގާ ރުފިޔާގެ ލޯނެއްކަން. އެކަމް މީ އޮތީ އަޅުގަނޑުމެން އޮފީސް މުއައްސަސާ ތެރޭ ކޮންމެސް މީހަކު މިކަމެއް އަތްލާފަ. އަޅުގަނޑު ދެމީހުން ތެރޭ އަޅުގަނޑު ބޮޑު މީހާ ވެސް ކޮންމެސް އެއްޗެއް ވިސްނޭ. އަނެއްކާ ބޮޑު މީހާ މިކަންތައް ނުވޭ. އެއީ މޯދި 2.5 ނަގާފަ. ސުބްޙާނަﷲ، މިހިރީ މިލިއަން މިލިއަނުން ލާރި ނަގާ މިހިރީ ޓަކާނު ކޮށްފަ ހުރި ކަންތައް އެނގޭ. އެކަމަކު ތިބުނަނީ ތިމަންނަ ރަނގަޅޭ، ތިމަންނަ މިހިންނޭ މިހާރު އަނެކައްޗެއް. އަނެއްކާ ތަކާނު މުޅިން ގަވާއިދާ ޚިލާފަށް ރެކޯޑުމެން މާސްކު ގަންނަން އެއްޗެއް ތަކާނު ރާ. ދެން ކިހިނެއް އެހެން މީހުންނަށް ކަންތަކެއް ރަނގަޅު ކޮށްދެވޭނެ؟ މިހިރީނުންތަ ސީލު އަޅާ؟ އެ؟ ސީލު. ސީލެއް. ކުރީ ޒަމާނަކު މިސްކިތްތަކުގަ ގެންގުޅޭނެ ދާނި އެހެން އެއްޗެއް ފަޅާލިޔަން އަޅަން މީ މާ ރަނގަޅުވާނެ ތިޔަށްވުރެ. އެ؟ މި ޔުނިޓުން އެއްވެސް ހުއްދައެއް ދެއްވިތަ؟ ޔުނިޓަކުން ނުދޭ. އެމީހުން ވޮލަންޓިއާ ކޮށް އެނގޭތޯ އަންނަނީ. އަޅުގަނޑު ހަމަ ވޮލަންޓިއާ ކޮށް އައިވަރަކަށް އަޅުގަނޑުމެން ހަމަ ވޮލަންޓިއާ ކޮށް އަންނަނީ އެކަމެއް އަހަރުމެންނަށް ކަންނޭނގެ. އެ؟ ދެން ވާގޮތަކީ އިނގޭތޯ މި ހުރިހާ ތަނުން ހުއްދަތަކާ އެއްޗެހި ނަގަން މި އަޅުގަނޑުމެން ވަރަށް މިކަމުގަ އެކަން އެނގިވަޑައިގަންނަވަންތަ މި ޕެންޑެމިކް ހާލަތެއް ގުޅޭއިރުގަ އަސްލުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ސެކިއުރިޓީ ކޮށެއް އުޅެން ޖެހޭ. އެހެންވީމަ ވާގޮތަކީ އަނެއްކާ އޮންލައިންކޮށް ހުރިހާ ކަމެއް ކުރަން ޖެހޭތީ އަޅުގަނޑުމެން ކެއުން ކެއްކުރެވިއްޖެތާ އަހަރުމެންނަށް. އަނެއްކާ މީގެ ކުރިން މީހުން ލެބޯޓްރީ ހެދީ ވިލިނގިލީގެ. މީ ހަވަނަ ތަން. މީ ހަވަނަ ތަން. ހަވަނަ ތަން. އަނެއްކާ ފަހުން މީނަ ކުރީ އެސިސްޓެންޓް ހުރި މީހާ ނޫނޭ މިހިރީ. އެހެންވެ އަޅުގަނޑަށް ބޮޑަށް އޮޅުނީ. އެކަމް މިއަދު ބެލިއިރު އެނގުނީ މީ ތަފާތު މީހެއްކަން. އޭނަ ކަމުނުގޮސްގެން ޓަކާނު މިހާރު މިހިރީ އިނގޭތޯ އަޅުގަނޑު އެސިސްޓެންޓް ގެނެސް. މީނައަކީ ހަމަ ސީދާ PhD on Etiology and Viral and Construction of the Lungs of the previous and PhD އޮކްސްފޯޑުން ހޯދާފަ ހުރި ބޭފުޅެކޭ އިނގޭތޯ މީ. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންކަން އޮތީމަ އަޅުގަނޑު އެސިސްޓެންޓް މި ގޮވައިގެން މިއުޅެނީ. އަޅުގަނޑު އެސިސްޓެންޓް ދުލެއް ނުކުރާނެ، ގާބިލްކަން ހުންނާނެ އިނގޭތޯ. މީ PhD. ދެން ޓަކާނު ކޮންޗެއް ހައްދަވަން ތި އުޅުއްވަނީ؟ ABCD ގެ އަކުރެއް ނޫން. ދެން ކޮބާތޯ މައްސަލައަކީ؟ އަޅުގަނޑު މި ބަލަނީ އިނގޭތޯ މި ވޭރިއަންޓް ގިނަވަމުން ދާ ވަރަކަށް ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ ބޭނުމޭ އިނގޭތޯ މި ޓަކާނު ބޭނުމޭ ވީހާވެސް ގިނައަކަށް މި އަވަހަށް މި ވެކްސިންތައް މި ދުނިޔޭގެ ހުރިހާ ތަނަކަށް ބަހާލަން. ދުނިޔޭ ހުރިހާ ތަނަކަށް ބަހާލާ ގިނަ މީހުންނަށް. އެހެން އެދޯ ޓަކާނު ބޭނުންވާ ގޮތް. ބަލަ ދެން ކީކޭތޯ ހަދާނީ؟ ކީއްކުރަންތަ ތި ދުރުވީ؟ ޓަކާނު އެނގޭތަ؟ ކަލޭމެން ތިހިން ކަންތައްތައް ކުރާތީއޭ މިގޮނޑީގަ ކުރިން އިން މީހާ ނަގާ މިގޮނޑީގަ ބޭބެ ގެނެސް ވެސް މިހިރީ. އާ. އެނގޭ؟ އެހެންވެ އެމީހުން ދޫކުރާހެން ބޭބެއަކަށް ނުދޫކުރެވޭނެ ކަލޭމެން. ނުކުރާނަން. މިކަން ހުއްޓުވާ މިތަން ބަންދުކޮށް ޓަކާނު ހައްޔަރަށް ގެންދަން. ހައްޔަރު ކުރަން ކަމާބެހޭ ފަރާތަށް އަންގާ. އައްލޯ، ތިހެން ނުހަދާ އަޅުގަނޑު ތަން ބަންދު ނުކުރައްވާ. އެ ކީއްވެ؟ ބަންދު ނުކޮށްނެތޭ ވާކަށް. ނޫން، ނޫން. ބައްލަވާ، އަޅުގަނޑުމެން މިހާރު މި ނުލާހިކު ބޮޑު ލޯނެއް ނަގައިގެން އަޅުގަނޑު މި ލެބޯޓްރީ އެއްޗެއް ހަދާފަ މިހިރީ. އެހެންވީމަ އަނެއްކާ މި ލޯނު ނުދެއްކި އުޅެނީ އަޅުގަނޑު އެބަޖެހޭ މިތަން އަނެއްކާ މޯގޭޖުކޮށްފަ އަނެއްކާ ސުކުން ހަމަވާނީ. ތި އެހެން ލޯނެއް ނަގައިގެން މި ލޯނު ދައްކަން. އެހެންވެ މި ލޯނު ދައްކާ ނިމެންދެން އަޅުގަނޑު ބަހައްޓާލީ. އަޅުގަނޑު ބުނީމެއްނު ގަބޫލެއް ނުކުރާނެ. އެއްބަހެއް ނުވާނެ. އެއްބަހެއް ނުވާނެ. އެއްގޮތަކަށް ގަބޫލެއް ނުކުރާ. އެއްގޮތަކަށް އެއްބަހެއް ނުވާ. ދެން މިހާރު މި ކަން ކޮށްގެން ކިހާ ލާރި ލިބިއްޖެ؟ ވެކްސިން އެއްޗިސް ވިއްކަނީ. އެތައް ގައުމަކަށް އެބަހުއްޓޭ ވިއްކާފަ، އަހަރުންނަށް ރިޕޯޓް ވެސް އެބަހުއްޓޭ. އެ ކަޗުބަން ކޮށްލަން މިތަނަށް ވިއްކާ. އަޅުގަނޑު އެކަނިތޯ ވިއްކީ؟ އަޅުގަނޑު އެކަނިތޯ ވިއްކީ؟ އަޅުގަނޑު ނޫނަސް ހަމަ ކިތައް ވެކްސިންތޯ އެއުޅެނީ މި ވިއްކައިގެން ބްލަޑް ކްލޮޓް ވެގެން. އަޅުގަނޑުމެންގެ މި އަނެއް ވެކްސިންގެ އެއްވެސް ކަހަލަ ކްލޮޓެއް ނުވޭ ނޫންތޯ؟ އަހަރުމެން މި އައީކީ އެހެން މީހުންގެ ކަންތައް ބަލާކަށް ނޫން، ޓަކާނު ކޮށްގެން އުޅޭ ކަންތައް ބަލަން ވެގެން. ބައްލަވާ، އަޅުގަނޑުމެންގެ ގައުމަށް ލިބޭ ކިހާ ރީތި ނަމެއްތޯ މި ވެކްސިން ރަނގަޅުވެގެން މި ވޭރިއަންޓްތައް ނެތި މި ވަބާ ނިމިދިއުމަކީ. ޓަކާނުވެސް ބޭނުމޭ އެހެން ހައްދަވާ މަނިކުފާނު އަޅުގަނޑަށް އެންމެ ފުރުސަތެއް ދެއްވާ އަޅުގަނޑަށް. މިހާރު އެހެން ގައުމުތަކުން މި ފޯމިއުލާ ހޯދަމުން މި ގެރިކިރު ފޯމިއުލާ ކިޔާ ފޯމިއުލާ. މި ދިނީމަ މި ވާގޮތަކީ ވަކި އުމުރެއްގަ ބަޔަކަށް ދިނީމަ. ބައެއް އެހެންވެގެން މި ހޯދަން މި އުޅެނީ މި ކޯޗެއްތޯ ބަލަން ވެގެން. ޓަކާނަށް ނޭނގެ މި ހެދޭ އެއްޗެއް ވެސް. ޓަކާނަށް އިތުބާރު ކުރައްވާ މަނިކުފާނު، މަނިކުފާނުމެންނަށް ދެރަވާ ގޮތެއް ޓަކާނެއް ނަހަދާނަމޭ އިނގޭތޯ. މަނިކުފާނުމެން ލިބޭ ރީތި ނަމެއް ނޫންތޯ ޓަކާނު ވެކްސިން. މުޅި ދުނިޔޭގަ މި ޕެންޑެމިކު ތެރޭގަ މި ހުރިހާ އެންމެން އުޅެނީ އެކަކު އަނެކަކަށް ހަމަ ލާހަރިއަށް އިނގޭތޯ. ޓަކާނު މި އުޅެނީ ހިލޭ މި ވެކްސިން މި ދެނީ ވެސް. ދެން ބައެއް ފަހަރު ފަހަރު ބައްލަވާ، ބައެއް ފަހަރު ފަހަރު ވެކްސިންތައް މިހެން ތަހުލީލު ކުރާއިރު އިނގޭތޯ އެހެން ކުދި ކުދި އެކްސިޑެންޓްތައް ވާނެ. އެހެން ނޫންތޯ ވާނީ؟ ތިބޭފުޅުން ވެސް އެނގޭ ހަމަ އެހެން ވާނެކަން. އެހެންވީމަ އެއީ 100% ގެރެންޓީ އޮންނަ އެއްޗެއް ނޫނޭ ހަމަ މި WHO ވެސް އެބަ ވެކްސިނަކީ. އެހެންވީމަ އެހެން އަދި ނެތިދިޔަސް އަނެއްކާ އެމީހުން ވޮލަންޓިއާ ކޮށް ހަމަ ސީދާ ހަމަ ލިޔުންގަ ސޮއިކޮށްގެން އައިސް ޓަކާނު އަތުން އެ ވެކްސިން ބޭނުން ކުރީ. ގިނަ މީހުން ރަނގަޅުވެފައި އިނގޭތޯ ތިބޭނީ. މާނައަކީ މުޅި ވޭރިއަންޓްތައް މުޅި ދުނިޔޭގެ އަދި މި ގައުމުގަ މި އުޅެނީ ނޭނގެ ގޮތް ނޭނގޭ ފާޑެއްގެ ވޭރިއަންޓްތަކެއް މި ހަމަ ކަތުރު ފަންޏަށްވުރެން ގޯސް. ނުކުރާނެ ދޯ؟ ނުކުރާނެ މި. އޮހޮ، އަހަރުމެންގެ ލިސްޓު ދީފަ މި ހުންނަނީ. އަހަރުމެން ތިހެން ނުހިފާނެ. މިހާރު އެކަމަ. މިހާރު އެކަމަ އެގޮޅި މި އެންމެން ބާކަން. އަހަރުމެން މިކަހަލަ ކަމެއް މި ބަނގްލަދޭޝް ވެސް ހިނގައްޖާމެ. ގޮސްގެން ތިގަނޑު ގަތީ އަހަރުމެން އައީ. އައީ. އަހަރުމެން މިދިޔަ ބޮޑެތި ވަޒީފާތައް ދޫކޮށްފަ ދޯ؟ ވަޒީފާ ދޫކޮށް. އެހެންވީމަ މި ހަދަން ޖެހޭ ގޮތަކީ އަވަހަށް ކަމާބެހޭ ފަރާތާ ހަވާލު ކުރަން. މި އެސިސްޓެންޓް އެޑިޓަރ ގެންދަން ޖެހޭ. އޮހޮ، މި ގުރޫޕް ވެށިން އަޅުގަނޑު. ގުރޫޕް ވެށިން ގުރޫޕް ވެށިން. އެހެންވީމަ މިފަހަރު ޓަކާނު ދެން މިކަން ނިންމޭނީ އިންޓަރނޭޝަނަލް ޓްރިބިއުނަލް. އެހެންތޯ؟ އެހެންވީމަ، ވާފިރު ހިނގާ އަވަހަށް ގޮވައިގެން ދަމާ. ހިނގާ ދަމާ. ދެމުން ގެންދޭ، ދެމުން ގެންދޭ. ދެމުން ގެންދޭ، ދެމުން ގެންދޭ. ޓަކާނު، ޓަކާނު ވިސްނާލަބަ. ތިބޭފުޅުން އެނގޭ ޓަކާނު ހަމަ ކުރީގަވެސް ހަމަ ނުލާހިކު ރަނގަޅު ވެކްސިންތަކެއް ނޫންދޯ ހަމަ ހެދެމުން ގެންދިޔަ ލޯޝަންތަކާ އެއްޗެހި. މިފަހަރު މިއުޅެނީ ހަމަ މި ޕެންޑެމިކަށް ހަމަ ރަނގަޅު ވެކްސިނެއް ތައްޔާރު ކުރެވޭތޯ. ޓަކާނު ގައިމު އުފެއްދި ނަމަ ހަމަ މި ކާމިޔާބު ވެސް ވާނެކަން ޓަކާނަށް ޔަގީން. ތިބޭފުޅުންނަށް ވެސް ހަމަ ޔަގީން ކުރެވޭނެ، އެހެން ނޫންތޯ؟ ޓަކާނަށް އަޅެ އެއް ފުރުސަތު އަޅެ ދެއްވުން ކީއްވާނެ؟ ހެޔޮ ނުވާނެ އަޅެ. އެ ބޭފުޅުން ދަންނަވާތީ ހެން ހައްދަވާށޭ. ޕްލީޒް. އަޅެ އާދޭސް ކޮށްފަ މި ދެންނެވީ.